네, 다시 태풍 소식으로 이어갑니다. 제주로 가보겠습니다. 앞서 연결해서 강한 비바람 때문에 연결이 고르지 못했는데요. 다시 연결해 보겠습니다. 지금 박병현 기자가 나가 있는데요. 박 기자, 네, 앞서 연결 때 비바람이 강했는데요. 지금도 상황이 같은 것 같습니다. 그런데 오늘 해수면이 한 해 중에 가장 높은 대족이라면서요? 맞습니다. 제가 서 있는 이곳이 제주 서귀포시의 법한포구입니다. 지금 태풍은 서귀포시 동쪽 해상을 지나 남해안 해상에서 시속 32km 속도로 올라가고 있습니다. 이 태풍이 온 시점이 한 해 중 바닷물 높이가 가장 높다는 대족입니다. 이 때문에 침수와 해일 피해가 우려되기 때문에 이곳 주변 주민들과 당국의 긴장감이 높은 상태입니다. 네, 그렇군요. 도로들이 통제가 됐다고 했는데요. 혹시 박 기자가 있는 곳도 통제가 됐습니까? 맞습니다. 제가 도로를 직접 설명을 해드리겠습니다. 이곳 도로는 아까도 설명을 드렸다시피 차량이 통제된 길목입니다. 지금 화면에 보이진 않지만 제 주변에도 안전 통제 요원이 있습니다. 최대한 안전한 상황에서 소식을 전해드린다는 점 다시 한번 말씀드리겠습니다. 이곳에서는 하천이 지금 역류하는 모습도 볼 수 있고 이쪽을 보시면 지금 화면에 보시는 이 통제선이 오늘 설치된 통제선입니다. 이곳 통제선 아래는 원래는 썰물 때는 바닷물이 들어오지 않는 바위 지역입니다. 어제까지만 해도 일부 시민들이 이곳에서 해조류를 채취하는 모습도 볼 수가 있었습니다. 하지만 지금은 당연히 물에 잠겨 있는 상태입니다. 이 때문에 특히 이곳 서귀포 일대에 비가 많이 집중됐기 때문에 지금도 계속해서 도로가 통제되고 있다는 안전 문자가 오고 있는 상황입니다. 네. 비와 함께 지금 강한 바람이 걱정인데요. 오늘 제주에서 피해가 잇따랐죠? 예, 맞습니다. 오늘 제주에서는 바람으로 인한 피해가 계속해서 이어졌습니다. 지금 제주 천여 곳에 있는 제주 집에서는 오늘 오전에는 전기가 끊겼다가 다시 공급되는 일도 있었습니다. 하지만 그렇다고 해서 전력 사정이 나아진 건 아닙니다. 오늘 제가 서귀포 일대를 돌아다녔을 때 갑자기 전기가 끊긴 카페도 볼 수가 있었습니다. 네, 알겠습니다. 박병현 기자였습니다.